ఈరోజు మిమ్మల్ని కలవడం చాలా ఆనందంగా ఉంది సార్. కాకినాడలో చాలా ఈ ప్రదేశం గురించి ఒక మాట చెప్పండి సార్. ఏం ప్రదేశం ఇది? దీనిని ఉప్పుటేరు అంటారండి. ఉప్పుటేరు అంటారు. ఉప్పుటేరు ఇది ఇలా వెళ్ళిపోతే సముద్రంలో కలుస్తుంది. ఇదంతా కూడా అంటే ఇది ఉప్పుటేరు అంటే క్రీక్ అని అంటారు కాబోలు ఇంగ్లీష్లో. దానికి ఇక్కడంతా చేపలు పట్టేవాళ్ళు, చేపల బోట్లు ఇవంతా ఎక్కువ అండి ఇక్కడ బాగా. సార్ మీరు గాంధీ మున్సిపల్ హై స్కూల్లో ఇంగ్లీష్ టీచర్గా వర్క్ చేస్తున్నారు కదా? సుమారు ఎన్నేళ్ళ నుంచి చేస్తున్నారు సార్? గాంధీనగర్ ప్రజెంట్ ఇప్పుడు ప్రస్తుతం అయితే 7 years నుంచి చేస్తున్నానండి. అంతకుముందు కూడా ఒకసారి చేశాను. ఆల్టుగెదర్ 32 సంవత్సరాల సర్వీసు. 32 సంవత్సరాల్లో మొట్టమొదట గాంధీనగర్ చేశానండి. ఇప్పుడు ఒక 8 ఏళ్ళు చేశాను. మీ సబ్జెక్ట్ సార్? ఇంగ్లీష్ అండి. ఇంగ్లీషు సబ్జెక్టులో మీరు టీచర్గా ఉంటూ తెలుగులో శతాధిక గ్రంథాలు రాశారు మీరు, అవునా సార్? అవునండి. నోటెడ్ అయినాయండి ఇప్పటికి. నోటెడ్ పుస్తకాలు అయినాయి. ఇంకా ముద్రించాల్సిన పుస్తకాలు సుమారుగా ఎన్ని ఉంటాయి సార్? ముద్రించాల్సినవి కూడా ఇంకా దగ్గర ఒక 40-45 వరకు ఉన్నాయండి. ఇంగ్లీషు నేర్వాలా అనుకునే వాళ్ళకి ఎవరన్నా నాలాంటి వాడు వచ్చి మిమ్మల్ని అడిగితే మీరు ఏం చెప్తారు? ఇంగ్లీష్ ఈజీగా నేర్చుకోవడానికి ఏదైనా మార్గం చెప్పండి సార్ అంటే. అంటే ఇంగ్లీష్ నేర్చుకోవడం అనేది ఏంటండి, 2 రకాలుగా ఉంటుంది మనకి. స్పోకెన్ లాంగ్వేజ్, రిటన్ లాంగ్వేజ్ అని. స్పోకెన్ లాంగ్వేజ్ అంటే అది ఏంటంటే మనకి డైలీ రొటీన్లో వెళ్ళేటటువంటి ఇది కనుక కొన్ని మాటలు నేర్చుకుంటే మాట్లాడేయచ్చు. కమ్యూనికేషన్ పర్పస్ అంటే వాట్ యామ్ ఐ, హూ ఆర్ యూ, ఇలా కొన్ని అవి కంటెస్ట్ పెట్టించిన పిల్లలైతే వాళ్ళకి క్వశ్చన్స్ ఆన్సర్స్ కంటెస్ట్ పెట్టించేసి వాళ్ళని అట్లా ఉపయోగించుకోవాలి అవి అని నేర్పిస్తే వాళ్ళు దే కెన్ మేనేజ్, మాట్లాడగలుగుతారు. అది కమ్యూనికేషన్ పర్పస్ అయితే చాలు స్పోకెన్ లాంగ్వేజ్. ఇంకా రిటర్న్ అంటారా దానికి అంతులేదు. ఎంత నేర్చుకుంటే అంత పిండి కొలిది రొట్టె అన్నట్టు. ఎంత నేర్చుకున్నా ఇంకా నేర్చుకోవడానికి అలా ఉంటానే ఉంటుంది. మంచి లాంగ్వేజ్ నేర్చుకోవాలంటే ముఖ్యంగా డిక్షనరీ చాలా ఉపయోగించుకోవాలండి. డిక్షనరీ బాగా ఉపయోగపడుతుంది. నా దగ్గర ఒక డిక్షనరీ ఉండేది ఇంటర్మీడియట్ చదువుకునేటప్పుడు. అది ఆ డిక్షనరీ నేను 5 సార్లు చదివాను. దానివల్ల ఒక ఇంగ్లీష్ లాంగ్వేజ్ ఒక వొకాబులరీ పెరుగుద్దనే లేదు, ఎంతో జీకే కూడా తెలుస్తుంది. అది కూడా ఉంది. ఇప్పుడు గలియనైజ్డ్ రోడ్ అని ఉంది ఒకటి. ఆ గలియనైజ్డ్ రోడ్ అంటే ఏంటంటే గలియన్ అన్న మొట్టమొదట ఆ రకంగా తారును ఉపయోగించి వేసాడు. దాన్ని గలియనైజ్ రోడ్ అన్నమాట. ఇలాగే మనకి జీకే కూడా చాలా వరకు తెలుస్తుందండి. డిక్షనరీ చదవడం అనేది చాలా మంచి హ్యాబిట్. ఇప్పుడు మీరు కవిత్వం విరివిగా రాశారు. అవునండి. సుమారు కవిత్వంలో ఎన్ని పుస్తకాలు రాశారు? ఏంటి? పద్య కవిత్వం రాశానండి, హైకులు రాశాను, వచన కవిత్వం రాశాను. ఆల్టుగెదర్ కవిత్వం వరకు తీసుకుంటే 18 సంవత్సరాలు అయినాయండి. ఈ మధ్య అంటే రీసెంట్ డెవలప్మెంట్ ఏంటంటే తెలుగులో రాసాం కదా, చాలా రాసాం, 150 పుస్తకాల వరకు రాసాం కదా, సరే ఇంగ్లీష్లో రాద్దామని అనుకున్నాను. 1995 ఆ టైంలో ఇంగ్లీష్లో బాగా ఎక్కువగా రాశానండి. ఆ తర్వాత అనుకోకుండా ఈ రివ్యూస్ రావడం, ముందు మాటలు రావడం, దీంతో తెలుగులోకి వచ్చేసాను. అది ఇప్పుడు కొంచెం ఖర్చు పెట్టి మళ్ళీ ఇంగ్లీష్లోకి వెళ్తున్నాను. ఈ మధ్యనే శేషేంద్ర గారు, మీ జిల్లా ఆయనకి సంబంధించి ఒక 100 సానెట్స్ రాశానండి. అలాగే MS సుబ్బలక్ష్మి గారి మీద ఒక 100 సానెట్స్ రాశాను. ఈ మధ్య ఇంగ్లీష్లో కేంద్రీకరించి తెలుగు పుస్తకం చదువుతున్నా కూడా ఇంగ్లీష్లోనే రివ్యూ చేస్తున్నాను. కవిత్వం రాయాలనుకునే యువకులకి మీరేమన్నా సలహా ఇవ్వగలరా? యువకులకి సలహా అంటే రాసేవాళ్ళు ఇప్పుడే రాద్దామని మొదలు పెట్టే వాళ్ళకి, నేను కవిత్వం రాద్దాం అని అనుకునే వాళ్ళకి మీరేమన్నా అంటే చాలామంది రాస్తున్నారండి. ఇప్పుడు ప్రస్తుతం రాస్తున్నారు, యువకులు రాయకుండా ఏం లేరు. చాలా చక్కటి మంచి కవిత్వం రాస్తున్నారు. కుర్రవాళ్ళు కొత్తగా ఫీల్డ్లోకి వచ్చిన వాళ్ళు కూడా బాగా రాస్తున్నారు. అయితే ఒకటి ఏంటంటే కొంచెం పునాది అనేది ఉంటే ఎప్పుడు కూడా మంచిది. పునాది ఆ పునాది ఎక్కడ? పునాది ఏంటంటే కొంచెం మనం క్లాసిక్స్ చదివితే దాన్ని బట్టి ఒక పద్య కవిత్వం ఇప్పుడు మనం రాయక్కర్లేదు, కానీ చదువుకోవడంలో తప్పులేదు. చదువుకుంటే మంచి బేసిక్స్ అవి కూడా తెలుస్తాయి, మంచి పునాది పడుతుంది లాంగ్వేజ్ పరంగా. అలా చదువుకుని చేస్తే బాగుంటుంది.
పుస్తకాలు బాగా చదివితే మీకు రాసే వాళ్ళకి మరింత పునాదులు పడతాయంటారు. అంతే కదండి. ఇప్పుడు ఏదైనా చదువుతుంటేనే మనకి అందునుంచి ఆలోచన వస్తుంది మనకి. మీరు బహుముఖ ప్రజ్ఞాశాలిగా అందరూ గుర్తించిన విషయం. అటు కవిత్వం, చిత్రలేఖనం, ఇంకా ఇతర ప్రక్రియలు కొన్ని మీరు ఇంతవరకు టచ్ చేయని ప్రక్రియ ఏదన్నా ఉందా? టచ్ చేయని ప్రక్రియ అండి, నేను అది ఈ మధ్యకాలంలో ఒకసారి నేను కూడా పునశ్చరణ చేసుకున్నాను. నేనేం రాయలేదు అని అంటే ఒక నవల ఒకటిను నాటకం ఒకటి కనబడి, అవి రెండు ఇంకా నేను పట్టుకోలేదు. అవి కూడా చెయ్యాలని ఉంది, ఎప్పుడవుతుందో చెప్పలేము. తర్వాత చిత్రలేఖనం గురించి, మీలోని చిత్రకారుడి గురించి, దాంట్లో ఇంకా మీరు ఎటువంటి ఇంకా ముందుకెళ్ళాలనే ఆలోచన ఏమన్నా ఉన్నాయా? అవి కొంచెం చెప్పండి. చిత్రకారుడు అంటే ఒక రకంగా నేను కాదని చెప్పాలండి, చిత్రకారుని కాదని చెప్పాలి. ఎందుకంటే దగ్గర ఒక 10 ఏళ్ళు అయ్యింది బ్రష్ పట్టుకుని. అంతకుముందు 10-15 ఏళ్ళ ముందు చాలా బాగా ముమ్మరంగా వేశాను. స్టేట్ లెవెల్, నేషనల్ లెవెల్లో కూడా అవార్డ్స్ వచ్చాయి. తర్వాత అనుకోకుండా రైటింగ్ బాగా ఎక్కువైపోయిందండి. అంటే మీరు ఆ దృష్టి మరలించకపోవడం వల్ల మీరు చిత్రలేఖనం వైపు వెళ్ళలేకపోయారు, ఆగిపోయిందండి. దాని మీద దృష్టి కేంద్రీకరించారు. అవును. అదేంటంటే లిటరేచర్ వచ్చేటప్పటికి ఒకనొక టైంలో మంత్లీ 9 పత్రికలకు సీరియలైజ్ చేస్తుండేవాడిని. అలాగా రైటింగ్ ఎక్కువైపోవడం వల్ల చిత్రలేఖనం కొంచెం పక్కకి దారి వెళ్ళింది. మళ్ళీ మొదలెట్టాలండి. మీకు నచ్చిన ప్రక్రియ, రచనా ప్రక్రియ ఏంటి? అలాగని అడిగితే నాకు మొట్టమొదటి నచ్చింది వ్యాసమేనండి. ఎందుకంటే వ్యాసం నేను ఎలాగా మొదలెట్టి ఎలాగ రాసినా నాకు అది నల్లేటి నరకంటో చూసారా, అలాగా చాలా సునాయాసంగా వెళ్ళిపోతుంది. దాని గురించి నేను కష్టపడక్కర్లేదు. ఇలా మొదలెట్టి ఎలాగైనా మొదలెట్టగలను, ఎలాగైనా రాసేయగలను. రచనా ప్రక్రియలో మీకు చాలా సరళమైన ప్రక్రియ. వ్యాసానికి సంబంధించి నాకు ఆ వ్యాస రచన మీకు ఈజీ ఉంది. దాని తర్వాత కవిత్వం బాగా రాస్తాను. మూడో దాంట్లో కథ. ఆ 3 సమీక్షకుడిగా మీకు మంచి ఇది ఉంది. మీరు కవిత్వం చిరునామా అవన్నీ కూడా కవిత్వం మీద మీరు రాసినటువంటి సమీక్ష వ్యాసాలని మీరు సమీక్షలన్నీ కలిపి ఒక పుస్తకంగా వేశారు. అవునండి. బృహత్తర గ్రంథం, చాలా పెద్ద పుస్తకం. చిత్రం కూడా మీరే వేశారు. దానితో చాలా అందం వచ్చింది ఆ పుస్తకానికి. చాలా పెద్ద వాళ్ళ యొక్క ప్రశంస మీకు ఆ పుస్తకం చూసిన ప్రతి ఒక్కరికి అర్థమవుతుంది. దాంట్లో అన్ని విషయాలు క్రోడీకరించారు కూడా. మళ్ళీ నెక్స్ట్ అటువంటి గ్రంథం మళ్ళీ ఏదైనా వచ్చే అవకాశం ఉంది? సమీక్షల వరకు తీసుకుంటే మళ్ళీ అటువంటి గ్రంథాలు 2 వచ్చేవి ఉన్నాయండి. అవన్నీ కూడా అంటే ప్రెస్ కాపీస్ తయారు చేసుకుని ఉంచుకున్నాను. వీళ్ళు వెంబడి పుస్తకాలుగా వెయ్యాలి. అంటే ఒక 7 సంవత్సరాలు ఇక్కడ మా కాకినాడ లోకల్ సర్కార్ ఎక్స్ప్రెస్ అని ఒక పత్రిక ఉండేదండి. ఆ ఎడిటర్ గారు ఏంటంటే నాకు వారానికి 3 ఫుల్ పేజీలు ఇచ్చేశారు. ఇచ్చేసి మీ ఇష్టం, ఈ 3 పేజీలు మీరే నిర్వహించాలనేటప్పటికి మంగళవారం నాడేమో సాహిత్యం గురించి, లక్షవారం నాడేమో కళ గురించి, శనివారం నాడు పిల్లలకు సంబంధించి నేను 3 పేజీలు నిర్వహించేవాడిని. దానివల్ల నేను చాలా విస్తృతంగా రాయాల్సి వచ్చిందండి. అయితే ఒకటి, ఆ కాలంలో నాకు పెద్ద పత్రికల్లో ఆంధ్రప్రభ పత్రిక, జ్యోతి, వీటిల్లో కనబడే తరచుదనం తగ్గింది ఆ 7 ఏళ్ళలోనూ. కాకపోతే మా ఎడిటర్ గారు ఏం చేసేవారంటే నేను రాసిన ప్రతి వ్యాసాన్ని కూడా ఆ రచయితలకు పంపించేవారు, ఆయనే శ్రద్ధ తీసుకుని. దాంతో చిన్న పత్రికలో రాసినా కూడా బాగానే పాపులర్ అయ్యింది ఆ వ్యాసాలు విని. అవే ఇంకా చాలా ఉన్నాయండి. అవే ఇప్పుడు ఇంకొక సంపుటం అవుతాయి, ఇంకా మిగిలిపోయినాయి, చెయ్యాలి అవన్నీ. మీకు ఇప్పుడు ముద్రించాల అనుకునే పుస్తకాలు ఆతృతగా మీరు ఎదురు చూస్తున్న పుస్తకాలు, వాటి గురించి ఏమైనా చెప్పగలరా? ఇప్పుడు ప్రజెంట్ ప్రస్తుతం వర్క్ చేస్తున్నటువంటి ఒక పుస్తకం ఉందండి, పద్య కవిత్వం, రాధికా కృష్ణం అని. అది లిమిటెడ్ ఎడిషన్ కింద జస్ట్
ఒక 28-30 కవితలతో 2017లో అనుకుంటా వేశాను ఫస్ట్ టైం. అంటే అది లిమిటెడ్గా ఎడిషన్గా వేశాను. ఇప్పుడు మళ్ళీ దాని తర్వాత చాలా ఖండికలు రాశాను. ఒక 90 ఖండికల వరకు అయినాయి. ఇప్పుడు మళ్ళీ ఒకసారి సెకండ్ ఎడిషన్గా తీసుకొచ్చే ప్రయత్నం చేస్తాను. ప్రస్తుతం ఆ వర్క్లో ఉన్నాను నేను. తర్వాత మీరు కవి చిత్రకారుల మీద పుస్తకం రాశారు. అవునండి. దాని మీద ఒక 2 మాటలు. కవి చిత్రకారులుగా అంటే నాకు మొట్టమొదట ఈ పదాన్ని నాకు నాగభైరవ కోటేశ్వరరావు గారు నేను సుమకవితాంజలి అనే పుస్తకంకి ముందు మాట రాశారు ఆయన. అందులో నన్ను గురించి కవి చిత్రకారుడిగా ఆయన రాయడం జరిగిందండి. ఆ కవి చిత్రకారుడు అనేటటువంటి ఒక పదబంధం అది కొంత ఆకర్షణీయంగా నాకు తోచింది. అయితే తర్వాత చెరుకు సంపాదకులు నండూరి రాజగోపాల్ గారేమోను ఒక శీర్షిక నిర్వహించమని అడిగారు. అడగడంతో ఏంటంటే కవి చిత్రకారులు అనే శీర్షిక రాస్తానండి అన్నాను. ఆయన ఎంతమంది ఉంటారండి అని అడిగారు. 10 మంది ఉంటారా అని అడిగారు. లేదండి 25 మంది, ఇప్పుడు ఈ పరంగా నేను 25 మంది పేర్లు చెప్పగలను, వాళ్ళు కాకుండా ఇంకా ఇటుకితే ఇంకా దొరుకుతారు అంటే నువ్వు అయితే ఖచ్చితంగా రాయండి అన్నారు. అప్పుడు రాయడం జరిగిందండి. చిలుకులో రాశాను. ఆ తర్వాత విశాలాక్షి ఎడిటరు ఈతకోట సుబ్బారావు గారు కూడా ఆ శీర్షికని కంటిన్యూ చేయమని అడిగారు. ఆ రకంగా ఒక 30 ఆర్టికల్స్ వరకు వచ్చాయండి. తర్వాత అనుకోకుండా మా అమ్మాయి పెళ్ళి కారణంగా అది ఆపడం జరిగింది. ఆ ఆపడం ఇంకా అలా ఉండిపోయింది అది. అయితే ఇంకా కొంతమంది ఉన్నారు, వాళ్ళవి అన్నీ కూడా కలిపి ఆ పుస్తకం తీసుకురావాలి. ఇంకా పుస్తకం మీద రాలేదు. అందులో మీరు కూడా ఒక కవి చిత్రకారుడిగా ఆ పుస్తకంలో నేను రాయడం జరిగింది. ప్రకృతి ఆత్మను ప్రాణం పోసిన ఆత్మకూరని ఏదో శీర్షిక పెట్టినట్టు గుర్తు. అలాగా మీ గురించి కూడా ఒక వ్యాసం వచ్చింది అందులో, ఆ శీర్షికలో. చాలా సంతోషం సార్ ఈరోజు కలవడం. చాలా ఆనందం సార్. మీరు పని పెట్టుకుని కాకినాడ వచ్చి మరి నన్ను మా కాకినాడకి మా ల్యాండ్ మార్క్ అయినటువంటి ఈ ఉప్పుటేరు దగ్గరికి తీసుకొచ్చి ఇక్కడ కూర్చోబెట్టి నన్ను మీరు ఈ రకంగా ఇంటర్వ్యూ చేయడం అనేది చాలా సంతోషం. నమస్కారం అండి. నమస్కారం సార్.